लकडाउन समय आम लकडाउन समय जिमानी मानने असुविधा आम गीत गाँव आज पाँच माह धरी आम बर्तमान गीत परवेशन करा ना तारबाद बहुत आम बर्तमान कष्ट भुगी आसो करोना सृष्ट परवेशे संकट आनी से दरिद्रतार सहित जुज दिया दौलाशाल अंध शिल्पी पदपथत कचु ढेकिया बेची घर चलाइसे अंध शिल्पी पंकजे महामारी करोना संक्रमण प्रतिरोध कल्पे धारावाहिक भावे हुआ लकडाउन फलत सर्वसाधारण लोकर लगते शिल्पी कलाकुशल जीवन जीविकालयो आहिसे तीव्र भाबुकी हलनी करिबले बाध्य हुइसे निजर निजर बित्ति एकांश शिल्पी आको निजर घरते बहि दरिद्रतार सहिते सहबाग करिबलगिया हुइसे तेने एजन दरिद्र आरु दुर्भगिया प्रतिबंधी शिल्पी हल नलबारी जिलार दौलाशाल पंकज नाथ उरफे अनुराग दरिद्रता नाइबा प्रतिबंधकता जे सफलतार बात हेंगार हब नारे हे कथा जुगे जुगे विभिन्न क्षेत्र प्रमाण हो निजर कंठर जादुरे राइजर मनमुग्ध सक्षम हुआ अति दरिद्र परियालर लरा पंकजे जन्मर किसु बछर पिछते चकुरे दुरारोग्य रोगत आक्रांत हुई अंधत्व जीवनक सवती लबलगिया हल दौलाशाल आनंदराम नाथर पुत्र पंकजे एक प्रतिबंधकताको नेउसी अब्याहत राखिसे संगीतर जात्रा अर्थनैतिक अभावे कुंगा करा दुर्भगिया परियालटोर एकमात्र छालीजनीओ जन्मर पराय असीन रोगत आक्रांत हुई शय्यागत हुई आछे दुर्भाग्य दरिद्रता किंबा प्रतिबंधकतायो बाधा दी राखिब परा नाय पंकजर दुर्बार हेपाहक शिकार अदम्य हेपाहर बाबे गभीर आत्मविश्वास आरो आत्मप्रत्ययरे जुआ बसरत एगराकी अंध शिल्पीये सम्पूर्ण एकक प्रचेष्टारे जन्म दिसिल अंकुर गोष्ठी नामर एटी प्रतिबंधी म्यूजिकल ग्रुप ইতিমধ্যে অঙ্কুর গোষ্ঠীয়ে অসমৰ বিভিন্ন মঞ্চত গীত পৰিবেক্ষণ কৰি সমাদৃতও হৈ পৰিছিল কিন্তু বিশ্ব তথা দেশ আৰু ৰাজ্যত দেখা দিয়া কৰোনা মহামাৰী সৃষ্টি পৰিবেক্ষৰ বাবে ঘৰতে বহি দৰিদ্ৰতাৰ সৈতে যুঁজিবলগীয়া হৈছে পংকজে পদপথত পিতৃৰ হাতত ধৰি কচু ঢেকীয়া ভেদাইলতা মানধনীয়া আদি বিক্ৰী কৰি জীৱনৰ বৃত্তিও সলাবলগীয়া হৈছে এইগৰাকী অন্ধ যুৱকে বিগত সময়ত কঠোর সংগ্রামৰ মাজেৰে পংকজে গীত পৰিবেক্ষণ কৰিছিল ইখন মঞ্চৰ পৰা সিখন মঞ্চলৈ দুখৰ মাজতো সুখৰ সংজ্ঞা বিচাৰি পোৱা পংকজে দূৰদৰ্শনৰ কেইবাটাও চেনেলত গীত পৰিবেক্ষণ কৰি ৰাইজৰ মন মুগ্ধ কৰিবলৈও সক্ষম হৈছিল উল্লেখ্য যে অকল ৰেডিঅ'ত শুনিয়েই সংগীতৰ কৌশল আয়ত্ত কৰা বিশেষভাৱে সক্ষম পংকজে সম্প্ৰতি নিজে গীত লিখা আৰু সুর করা আরম্ভ করেছে তবলা আর পিয়ানোতো বিশ্বক্ষণ এগারী শিল্পীয় সুযোগস্থলী করোনার মহামারী সৃষ্ট পরিবেশে জনসাধারণের লগত এই সকল দুর্ভগিয়া শিল্পীর জীবনলৈও আনিছে চরম দুর্যোগ পিছে কোনো ধরনের সরকারি বা সাংগঠনিক সা সুবিধা লাভ নকরা এইগারী অতি দুখিয়া পরিয়ালের শিল্পীক সপোন বাস্তবায়িত করার বাবে সহায় করবনে রজাঘরিয়া কিংবা জনপ্রতিনিধি প্রতিবন্ধী ভগ্নী অসহায় পিতৃ মাতৃ আর ভাতৃরে উরুখা চালির তলত বাস করা পঙ্কজর এই দুর্বার আকাঙ্ক্ষায় গধুর বোঝা হয়ে দেখা দিছে শিল্পীগীর জীবনত এতিয়া এটাই মাত্র আশা বিধ্বংসী করোনা কালের অন্ত পড়লেই দুগুণ উৎসাহে নামি পড়ব শিল্পী সাধনা এনে ক্ষেত্র সরকার বা কোনো সাংগঠনের কৃপা দৃষ্টি কামনা করেছে গরিব পরিয়ালটে মুকালমার পর সমরজিৎ পাঠকর রিপোর্ট আওয়ারলি টাইমস লোকে এই লকডাউনের সময়ত আমার লকডাউনের সময় যানি মানে অসুবিধা হয়েছে আমি গীত গাও আজি পাঁচ মাহ ধরে আমি বর্তমান গীত পরিবেশন করবা নাই তারপর আমি বহুত আমি বর্তমান কষ্ট ভুগি আছো আর এইখানে যাতে আমার যাতে আমার সরকারে আমার অল্প মানে বা জনতে আমার অল্পমান
আমাৰ শিল্পীসকলক বা মোৰ লগৰ যিমানখিনি আছে সকলোকে চাই মই ফলপৰা মই তেখেতসকলক মই অনুৰোধ জনাইছোঁ। আপোনাৰ লগত এনেকুৱা হৈছে যে আমি মানে খাব মানে বহুত কষ্ট চলব একেবাৰে উপায় নাই। মোৰ ভণ্টি এজনীও আছে, ভণ্টিজনী আজি মাজতে কিছুদিন বেমাৰ হ'ল, তাৰ বাবে আমি কিছু দেখাব পৰা নাই, বহুত ধাৰ গ'ল, টকা পইচা আমাৰ ইমান নাই। এতিয়া বজাৰত কি বিক্ৰী কৰি আছে? এতিয়া বৰ্তমান বজাৰত এনেকুৱা অৱস্থা হৈছে, আমি ভেদাইলতা বেচিব লাগে আৰু মানধনিয়া বেচিব লাগে, নেবেচিলে আমি মানে আমাৰ উপায় নাই আৰু। আমি এই বেছিয়ে বৰ্তমান এতিয়া খাই আছোঁ আৰু, এনেকৈ কচুও বেচে আৰু কচুও বেচি আছোঁ তেনেকৈ মাজে মাজে কিবা কিবি বেচি আৰু চলি আছোঁ আৰু। ভাবিলো